대암산 3 평북 강계군과 희천군, 경계에 있는 산 높이 1566m 만포선 구현 북서쪽 약 16km 거리에 있는 저교령 산맥에 솟아 있다 부근의 산봉산, 향내봉 등 높이 1500m급의 산들과 연봉을 이룬다 남쪽 사면에서 청천강의 상류인 가룡천, 용곡천, 북동쪽 사면에서는 동로강이 지류인 화경천, 서쪽 사면에서는 충만강이 상류인 송수강이 발원한다 산지의 식생은 혼합입니다 구성, 낙은의 구석구석 여행 낭독, 글 읽어주는 강지식 들어주셔서 고맙습니다 band, 글 읽어주는 강지식